마른 기침, 가슴 답답. 가슴이 답답하고 아프고 마른 기침이 나와요. 23살입니다. 흡연은 안 하고 증상은 한 달 됐어요. 기침은 심하지 않지만 마른 기침이 나오긴 합니다. 가슴이 답답해서 일부러 기침하는 경우도 있고요. 열, 가래는 전혀 없어요. 누워있으면 가슴팍이 쪼이는 기분이 들고 가끔 콕콕 쑤십니다. 일반 병원에 갔더니 목 감기약을 지어주셨는데 크게 나아지진 않네요. 의 질문에 대한 답변입니다. 가슴 답답하고 마른 기침이 오는 것은 웅크린 자세를 만드는 흉골근 단축이 관련됩니다. 흉골근은 가슴 중앙에 흉골 위에 있는 근육으로 흉골근 단축이 문제가 될 수 있어요. 이 부위의 문제는 라운드 숄더 체형, 즉 웅크린 자세가 문제가 되는 것입니다. 흉골근은 가슴 중앙에 두 줄의 근육이 있는데 좌우가 중앙으로 몰려서 나타나며 주로 한쪽으로 치우치며 흉골 3, 4, 5분에 걸립니다. 흉골근의 문제 시 목 아래 움푹 파인 곳인 경락상 천돌혈이라는 자리가 있는데 이 천돌혈 부위의 문제 시 기관지가 나빠집니다. 흉골근의 문제는 기관지를 약하게 만들며 기관지에 염증이 잘 생겨 막히면서 기관지염이나 마른 기침을 유발하게 되는 것입니다. 가슴이 답답하고 마른 기침이 나는 경우 흉골에서 올라가는 흉골갑상근, 흉골슬굴근, 뿌리부근과 흉쇄이둘근에서 내려오는 힘줄과 또 올라오는 힘줄인 대흉근 쇄골질을 같이 풀어주는 것이 좋습니다. 흉골근은 울화로 억제되어 있는 정서, 감정, 심리 등 표현이 안 되는 경우 나타날 수도 있고 이런 사람은 구분 등 체형으로 웅크리는 자세를 자주 취하게 되어 흉골근이 단축되고 흉골근 단축으로 흉골근 아래에 있는 기관지가 약해지고 그래서 마른 기침이나 가슴 통증을 유발하게 되는 구조로 진행이 됩니다. 흉골근은 좌우 대흉근의 중심에 있으면서 가슴 근육인 대흉근의 힘줄 통증이라고 볼 수도 있어요. 숨을 쉴 때 흉곽이 폐가 들어가 있는 부분 흉곽이 대흉근에 의해서 좁아지고 있고 가슴을 짓누르는 것 같이 폐가 숨을 쉬게 되면 좁아진 흉곽이 확장이 안 되는 것으로 가슴을 짓누르는 것 같아 가슴이 답답하고 호흡과 같이 나타나는 것입니다. 가슴 통증, 가슴 답답한 것은 가슴을 넓혀야 하며 가슴을 넓히려면 등을 펴야 하는데 이때 배도 같이 풀어야 더 좋아질 수 있어요. 이런 체형을 고치려면 늑골과 늑골 사이가 펴져야 하고 등뼈가 펴져야 하는데 측면 근육인 전극근도 같이 풀어야 척추뼈를 중심으로 퍼지면서 가슴 흉골이 늘어나면서 흉곽도 늘어납니다. 한 6개월 정도 마음으로 풀어야 폐질환이 좋아지고 체형이 바로 될 수 있습니다. 가슴을 펴고 어깨를 뒤로 제끼며 턱을 당기는 자세로 체형을 교정하는 것이 중요합니다.